హాయ్ ఫ్రెండ్స్, అందరికీ నమస్తే. రైల్వే నుండి మనకు కొత్తగా జాబ్ నోటిఫికేషన్ అనేది విడుదల కావడం జరిగింది. ఎక్కువ మంది ఈ యొక్క ఇన్ఫర్మేషన్ అనేది తెలియడానికి అవకాశం లేదు. ఎందుకంటే అఫీషియల్గా వచ్చినటువంటి ఈ యొక్క ఇన్ఫర్మేషన్ మన ఛానల్ అయితే అప్లోడ్ చేయడం జరుగుతుంది. ఇదైతే ఫేక్ అనేసి ఎక్కువ మంది అనుకొని ఉంటారు. కాకపోతే అది మీ యొక్క దరిద్రం, నేనేం చేయలేను. అప్లై చేసిన వాళ్ళకి తెలుస్తుంది. దీంట్లో టోటల్గా 1697 పోస్టులకి అయితే భర్తీ చేస్తున్నారు. మీకు దీంట్లో జస్ట్ 10th మెట్రికులేషన్ ఉంటేనే సరిపోతుంది. ఐటీఐ ఉంటే కూడా సరిపోతుంది అనమాట. ప్రతి ఒక్కరు దీనికి అప్లికేషన్ అనేది పెట్టుకోవచ్చు. దీనికి సంబంధించి ఎలాంటి ఫీజు అనేది లేదంటే నేనైతే చెప్పలేను. కొంతమందికి అప్లికేషన్ ఫీజు ఉంది, కొంతమందికి అప్లికేషన్ ఫీజు అయితే లేదు. అది ఎవరెవరికి అనేది వీడియోలో అయితే చూద్దాము. దీనికి సంబంధించి 100% ఎలాంటి ఎగ్జామినేషన్ అయితే లేదు. మీ యొక్క మార్క్ని బేస్ చేసి, మెట్రికులేషన్ మార్క్ని బేస్ చేసి, అంటే 10th క్లాస్ మార్క్ని బేస్ చేసి మిమ్మల్ని అయితే ఎలిజిబిలిటీ అనేది చేయడం జరుగుతుంది. ఏపీ అయినా, తెలంగాణ అయినా, ఓవరాల్ ఇండియా ఎవరైనా అప్లికేషన్ అనేది చేసుకోవచ్చు. కాబట్టి ప్రతి ఒక్కరు పూర్తి వివరాలు చూసుకోండి. పోస్టులు కానీ, ఏ పోస్టులో మీరు అప్లై చేయాలనుకుంటున్నారు ప్రతి ఒక్కటి చూడండి. ఓకే ఫ్రెండ్స్, ఇక చూసుకున్నట్లయితే మనకి ఇక్కడైతే చూడండి, ఓపెనింగ్ డేట్ ఆఫ్ ఇక్కడైతే అప్లికేషన్ ఎప్పుడు ఓపెన్ అయిందంటే 15th November 2023 అయితే ఓపెన్ అయింది. క్లోజింగ్ డేట్ అనేది మనకు 14th December 2023 వరకు, అంటే 1 month అనేది అప్లికేషన్ కొరకు మనకైతే కేటాయించడం అయితే జరిగింది అనమాట. ఇక దీనికి సంబంధించి ఫర్దర్ ఇన్ఫర్మేషన్స్ అనేది చూసేద్దాం మనము. ఇక్కడైతే మనకు ఫస్ట్ మనకు ఏజ్ గురించి అయితే మెన్షన్ చేశారు. అప్లికెంట్స్ ఎవరైతే ఉన్నారో వాళ్ళకి 15 years కంప్లీట్ అయితే కూడా చాలు, మీరు అప్లికేషన్ అనేది పెట్టుకోవచ్చు. 24 years లోపలైతే ఉండాలన్నమాట. అట్ ది సేమ్ టైం ఇక్కడైతే 14 అంటే డిసెంబర్, అంటే ఈ యొక్క అప్లికేషన్ క్లోజ్ అయ్యే సమయానికి 15 years కంప్లీట్ అయ్యి ఉండాలి. 24 years లోపల ఉండాలి. వాళ్ళకి మాత్రమే అయితే ఎలిజిబిలిటీ అనమాట. ఏజ్ రిలాక్సేషన్ పరంగా ఎస్సీ, ఎస్టీ, ఓబీసీకి సంబంధించి 5 years అనేది రిలాక్సేషన్. అట్ ది సేమ్ టైం ఓబీసీకి మాత్రం 3 years. ఓకేనా. ఓన్లీ ఎస్సీ, ఎస్టీకి 5 years, ఓబీసీ మాత్రం 3 years అనేది ఏజ్ రిలాక్సేషన్. ఇక పర్సన్స్ విత్ డిసేబిలిటీ ఎవరైతే ఉన్నారో వాళ్ళకి 10 years అనేది రిలాక్సేషన్. ఓకేనా. ఎక్స్ సర్వీసెస్ మెన్ కూడా 10 years అనేది రిలాక్సేషన్. ఓకే, ఇక లోపలికి ఇదే చేద్దాము. మనకు క్వాలిఫికేషన్స్ కింద ఇక్కడైతే మనకు ప్రతి ఒక్కటి మెన్షన్ చేశారు. ఎసెన్షియల్ క్వాలిఫికేషన్స్ కింద the applicant should have already passed the prescribed qualification date of issue notification. ఇప్పుడు నేను చెప్పబోయేటువంటి ఎడ్యుకేషన్ క్వాలిఫికేషన్ కానీ, టెక్నికల్ క్వాలిఫికేషన్స్ కానీ, ఈ యొక్క డేట్ ఆఫ్ ద అప్లికేషన్ అంతా కంప్లీట్ చేసినటువంటి వాళ్ళు అప్లికేషన్ అనేది పెట్టుకోవచ్చు. దీంట్లో అయితే చూసుకున్నట్లయితే మనకు ఎస్ఎస్సి మెట్రికులేషన్ 10th క్లాస్ అయితే పాస్ అయితే ఉండాలన్నమాట. ఆర్ ఈక్వలెంట్. 10th క్లాస్కి ఈక్వలెంట్ అనేటువంటి ఏ ఒకటి పాస్ అయినా ఓకే. అండర్ 10th, 12th ఎగ్జామినేషన్ సిస్టమ్ విత్ ఇన్ 50% ఆఫ్ మార్క్స్ అయితే మీరు పాస్ అయితే అయి ఉండాలన్నమాట ఫ్రమ్ రికగ్నిషన్ యూనివర్సిటీ. ఇక టెక్నికల్ క్వాలిఫికేషన్ అనేది మనకు ఐటీఐ సర్టిఫికేట్ అయితే ఉండాలి. నేషనల్ ట్రేడ్ సర్టిఫికేట్ అయితే ఉండాలన్నమాట. ఈ యొక్క ఐటీఐ సంస్థల నుండి రిలీజ్ చేసినటువంటిది. ఇక దీంట్లో ఎలాంటి పోస్టులు అయితే ఉన్నాయనేసి టోటల్గా మనకు 11 పోస్టులకి అయితే భర్తీ చేస్తున్నారు ఈ యొక్క నోటిఫికేషన్లో. ఫస్ట్ మనకు ఫిల్టర్కి సంబంధించి చూసుకున్నట్లయితే మనకు ప్లంబర్, డెసిగ్నేటెడ్ ట్రేడ్స్ అనేది మనకు ప్లంబర్ ఇచ్చారు. ఐటీఐ ట్రేడ్స్కి సంబంధించి ప్లంబర్. టోటల్గా మనకు ఇక్కడ ఇచ్చింది ఏంటంటే, ట్రేడ్స్ అనేది మనకు వెల్డర్ అండ్ ఆర్మాచ్యూర్ వెల్డర్, అండ్ దీంతో పాటు మెకానిస్ట్, కార్పెంటర్, ఎలక్ట్రీషియన్ అండ్ పెయింటర్, మెకానిస్ట్. ఈ విధంగా మనకు 11 పోస్టులకు అయితే టోటల్గా భర్తీ చేస్తున్నారు. ఇదైతే దీనికి సంబంధించిన ఇన్ఫర్మేషన్. ద అప్లికెంట్స్ హూ ఎస్ఎస్సి మెట్రికులేషన్ 10th ఐటీఐ రిజల్ట్ అవాయిడ్. ఇక్కడైతే మనకు ఈ యొక్క 10/11/2023 కంతా ఎవరికైతే 10th కానీ, ఐటీఐ కానీ ఇంకా ఈ యొక్క రిజల్ట్స్ కానీ అనౌన్స్ చేయకపోతే వాళ్ళైతే దీనికి ఎలిజిబుల్ అయితే కాదు అంటున్నారు. అది అనేది మనకు ఈ యొక్క ఎడ్యుకేషన్ అండ్ అదర్ క్వాలిఫికేషన్స్. ఇంకా పేమెంట్ ఫీజ్ అనేది మనకు 100 రూపీస్ అనేది నాన్ రీఫండబుల్ పేమెంట్ అనేది మీరు పే చేయాల్సిన అవసరం అయితే ఉంటుంది. ఎస్సీ, ఎస్టీ, పీడబ్ల్యూడి ఉమెన్ క్యాండిడేట్స్కి అయితే ఎలాంటి ఎగ్జామినేషన్ ఫీజు అనేది మీరు పే చేయాల్సిన అవసరం లేదు, అప్లికేషన్ ఫీజు. మీరు రిమైనింగ్ ఉన్నటువంటి ప్రతి వాళ్ళు కూడా మీరు అప్లికేషన్ ఫీజు అనేది పే చేయాలి. ఇక దీన్ని ఎలా అప్లై చేయాలంటే, దీనికి సంబంధించిన ఈ యొక్క వెబ్సైట్ అనేది కింద డిస్క్రిప్షన్లో ప్రొవైడ్ చేశాను. దాని ద్వారా మీరు ఆన్లైన్లోనే అప్లికేషన్ అనేది పెట్టుకోవచ్చు సింపుల్గా. వాళ్ళు అడిగినటువంటి ప్రతి ఒక్క ఇన్ఫర్మేషన్ మీరు ఫర్దర్గా ఇచ్చినట్లయితే కంప్లీట్గా మీ యొక్క అప్లికేషన్ అనేది కంప్లీట్ అవుతుంది అనమాట. ఇక మ్యాక్సిమం డిసేబిలిటీస్ అనేది మనకు లోకో మోటార్ డిసేబిలిటీస్లో అయితే మనకు ఫిట్టర్ అండ్ వెల్డర్, ఎలక్ట్రీషియన్, స్టెనోగ్రాఫర్లు అయితే మనకు ఈ విధంగా అయితే ఇవ్వడం జరిగింది, మీరైతే చూసుకోవచ్చు. నెక్స్ట్ ఇన్ఫర్మేషన్ అయితే చూసేద్దాం మనము. ఈ విధంగా ప్రతి ఒక్క దాంట్లో కూడా మనకు డిసేబిలిటీకి సంబంధించి మ్యాక్సిమం డిసేబిలిటీస్ అనేది మనకు మెన్షన్ చేశారు.
మోడ్ ఆఫ్ సెలక్షన్ దగ్గరికైతే వచ్చేద్దాం మనం ఇప్పుడు. అంటే దీన్ని ఎలా సెలక్షన్ అనేది ఎలా ఉంటుంది అంటే, సో ఈ యొక్క పోస్ట్‌ని అనుసరించి 10థ్‌లో గాని, ఐటీఐలో గాని సో ఎవరికైతే మెరిట్ లిస్ట్ ఎవరైతే ఉంటారో వాళ్ళనైతే ఎలిజిబిలిటీ అనేది చేయడం జరుగుతుంది. షార్ట్ లిస్టెడ్ క్యాండిడేట్స్ దట్ ఎన్ లిస్ట్ విల్ బి కాల్డ్ ద డాక్యుమెంట్ వెరిఫికేషన్. సో ఎవరైతే ఈ యొక్క మెట్రిక్యులేషన్ అంటే అప్లికేషన్ పెట్టిన తర్వాత ఎవరికైతే ఎక్కువ మార్కులుండి సో ఎవరికైతే మెరిట్ లిస్ట్‌లో వస్తారో వాళ్ళని మాత్రమే డాక్యుమెంట్ వెరిఫికేషన్ అనేది పిలవడం అయితే జరుగుతుంది. సో అట్ ది సేమ్ టైమ్ మీకు ఏదైతే స డేట్ ఆఫ్ బర్త్ ఉంటుందో అది మీ యొక్క ప్రతి ఒక్క సర్టిఫికేట్‌లో సేమ్ అయితే ఉండాలనమాట. దీనికి సంబంధించి ఎలాంటి రిటన్ ఎగ్జామినేషన్ అనేది కండక్ట్ చేయరనైతే మనకు బోర్డ్ లెటర్ మెన్షన్ చేశారు కాబట్టి ప్రతి ఒక్కటి గుడ్ న్యూస్ అని చెప్పుకోవచ్చనమాట. ఓకేనా? సో ఇక దీనికి సంబంధించినటువంటి పూర్తి ఇన్ఫర్మేషన్ ఇదే అనమాట. సో మోడ్ ఆఫ్ అప్లికేషన్ అనేది మీరు ఆన్‌లైన్‌లోనే అప్లికేషన్ చేసుకోవచ్చు. సో వీళ్ళ నోటిఫికేషన్‌లో మెన్షన్ చేశారు కాబట్టి మీకు ఎలాంటి ఇబ్బంది అయితే లేదు. కాబట్టి ప్రతి ఒక్క ఇన్ఫర్మేషన్ తెలుసుకున్నారని భావిస్తున్నాను. కాబట్టి మర్చిపోకుండా వీడియోకైతే లైక్ చేసేసినట్లయితే నాకు కొంచెం సంతోషంగా ఉంటుంది. సో దీంట్లో మీకు ఎలాంటి డౌట్స్ ఉన్నా మీరు కామెంట్ సెక్షన్‌లో అయితే అడగొచ్చు. సో ఇక్కడైతే చూసుకోవచ్చు మనకు ఏ వేకెన్సీస్ ఎవరికైతే ఇస్తున్నారనేసి ప్రతి ఒక్క దాన్ని కూడా మనకైతే ఇక్కడ వన్ బై వన్ అయితే ఇచ్చారు. మీరు వీడియోనైతే కొంచెంసేపు స్టాప్ చేసి ఇప్పుడైతే చూసుకునేసేయండి. ఓకేనా? సో టెక్ ఫిట్టర్‌కి సంబంధించి టోటల్ వేకెన్సీస్ 246. సో ఏదైతే మీరు చూడొచ్చు ఎన్ని వేకెన్సీస్ ఉన్నాయనేసి. అండ్ టెక్ వెల్డర్‌కి సంబంధించి 9, టెక్ ఆర్మిచ్యూర్‌కి సంబంధించి ఈ యొక్క 47. సో ఈ విధంగా ప్రతి ఒక్క డిపార్ట్‌మెంట్‌లో మనకు డిపార్ట్‌మెంట్ వైస్‌గా వేకెన్సీస్ అనేది మనకు ప్రొవైడ్ చేస్తారనమాట. సో మీరు నిదానంగా దీన్నైతే చూసుకునేసేయండి మళ్ళీ. సో ఓకే గైస్ ఇదే అనమాట దీనికి సంబంధించి పూర్తి వివరాలు. సో మరిన్ని ఇన్ఫర్మేషన్ కొరకు మీరు కామెంట్ సెక్షన్‌లో అయితే అడగండి. ప్రతి ఒక్క కామెంట్‌కి రిప్లై అనేది దొరుకుతుంది. ఓకేనా? మళ్ళీ ఇంకొక